보고 싶다 송이야. 표창장이라는 상인데 뭔가 더 열심히 살아야겠다는 생각을 했어요. 원래는 바로 운동하러 가는 거였는데 제가 깜빡하고 운동복을 안 챙겨 간 거예요. 그래서 오빠 오늘 떨렸어요? 아니요, 막 그렇게 떨리진 않았어요. 막 떨리진 않았고 감사했죠. 뭔가 노래할 때 말고는 막 엄청 떨리거나 그런 건 없는 것 같은데. 근데 내일 공연도 있고 한데 최근에 제가 술을 마시고 노래방에서 너무 열창을 해가지고 목이 좀 아픈 거예요. 최근에. 그래서 좀 불안했다. 어제까지만 해도. 오빠 화장 지웠어요? 네, 화장 지웠어요. 왜 그랬을까? 그러니까 갑자기 전 남자잖아요. 근데 고음을 막 내 한계를 시험해보고 싶었나 봐. 그래서 막 여자 가수분 원키를 막 부르고 그러니까 그 다음날 일어났는데 목이 안 나오는 거야. 너무 충격받아가지고 이거 어떡하지? 막 이랬는데 지금은 괜찮아졌어. 오빠 저 살면서 이상형 없었는데 어느 순간부터 오빠가 제 이상형. 감사합니다. 근데 다음부터는 절대 술 마시고 막 그렇게 무리해서 노래하진 않을 것 같아요. 유하영이 크리에이터 보러 가자고 하는데 조만간 보러 가줘요. 오빠 애교살 그린 거예요? 아니요, 전혀 그리지 않았어요. 오빠 감기 걸렸어요? 아니요, 술 마시고 노래를 너무 열심히 해가지고. 노래 연습했나봐요. 술 마시고도 노래 연습하고 싶었나보다. 그죠? 칼 위험해요. 조심. 오케이, 조심할게. 그리고 이건 나중에 알려드려야겠다. 내가 나중에 보여줄게. 지금 보여줄까? 최근에 제가 칙촉과 촉촉한 초코칩에 대해서 얘기를 나눴잖아요, 우리가. 근데 저에게 촉촉한 초코칩의 진가를 알려주고 싶으시다면서 선물을 받았어요. 오리온 담당자분한테. 좀 보여주자면은 이게 진짜 장난이 아니에요. 놀래지 마요. 엄청 커. 미쳤죠?
그래서 지금 갈아탈까 막 마음이 너무 흔들려. 갈아탈 것 같아. 역시 정이야. 정이 있어야 돼. 사람 마음을 바꾸더라고. 정이라는 게. 막 내 취향마저 갑자기 바뀌었어. 아니 너무 감사하죠. 근데 아직은 좀 약한 것 같고 너무 고민이 됐다. 근데 정말로 감사합니다. 덕분에 촉촉한 초코칩의 진가를 알 수 있을 것 같아요. 촉촉한 초코칩에는 마음까지 있었어. 성의가 있는 세계라는 걸 알았어. 촉촉한 역시 그치. 뭐 살짝 건조한 거보단 촉촉한 게 낫죠. 되게 당황스러우면서 기쁘고 감사하고 고민이 됐죠. 틱촉인가 촉촉한 초코칩 이렇게 고민이 됐던 것 같아. 아침에 제가 자고 있는데 문을 두드리시는 거예요. 문을 두드리셔서 이 아침에 누구야 하면서 딱 나갔는데 택배 아버님이 도와달라고 하시는 거예요. 웬만해서는 도와달라고 안 하시잖아요. 그래서 이거 같이 들고 올라왔어요. 진짜 무거워. 아니 선물 하나에 칙촉을 버리면 안 돼요. 아니 고민 중인 거라니까요. 그러니까 왜냐면 뭔가 이렇게 성의잖아. 마음. 그렇지 않아요? 세상에 맛있는 음식점은 어딜 가나 있어. 근데 내가 가는 음식점은 그 사람이 누구냐, 그 음식을 만드는 사람이 나를 어떤 마음으로 대하느냐에 따라서 가는 빈도수가 달라질 수 있는 거잖아요. 그죠? 그렇게 생각 안 해요? 만약에 틱촉에서도 선물 오면 어떡할 거예요? 모르지. 그래도 이렇게 해주신 게 어디야. 이게 쉬운 게 아니잖아요. 그지 않아요? 많이 드셨나요? 뭘 많이 먹어? 이렇게 많이 먹지 않았어요. VS에서도 너무 튀시던데요? 근데 저기 칙촉이래. 그렇게 티인 줄 몰랐어요. 그렇게 티인 줄 몰랐어. 칙촉 한 번만 더 보여주세요. 형, 칙촉이 아니라 나는 칙촉파였어. 근데 오리온 촉촉한 초코칩 팀에서 선물을 보내줬다, 형. 봐봐. 심지어 짱 커. 진짜 크지, 형. 오빠는 어머니 닮았어요? 아버지 닮았어? 노래를 잘하나요? 저는 아버지가 음색이 좋으시고 엄마 좀 더 닮은 것 같아요. 제가 이게 감사해서 언박싱도 못하고 있어.
내가 지금 감사해가지고 언박싱을 못하고 있다고요. 여러분 오늘 촉촉한 초코칩 많이 드세요. 너무 유쾌하더라. 진짜 되게 유쾌했어요. 그 하루의 시작이 물론 자고 있는데 깨가지고 막 그렇긴 했는 좀 그렇긴 했는데 받자마자는 엄청 유쾌했어. 같이 언박싱 해봐요. 그거는 그러게 나중에 유튜브로 한번 해봐야겠다. 뭐 오늘은 촉촉한 거 드세요. 이거 다 먹어갈 때쯤은 다시 칙촉파로 갈 수도 있지 뭐. 나중에 언박싱 해볼게요. 나중에 우리 같이 언박싱 해요. 찍어둘게요. 왜냐면 여기가 너무 좁아가지고 언박싱 하기에는 좀 상태가 그렇게 좋지가 않아요. 집이 너무 좁아서. 11시 반에 아웃인가요? 12시 반에 아웃인가요? 아니요, 11시 반에 아웃이에요. 왜냐면 운동하러 가야 돼가지고. 오빠 이번에 충대축제에서 우리 잠깐 쉬어갈래요 불러주시면 안 돼요? 가사 들어보니까 많이 위로가 되던데. 네. 되면은 할게요. 얘기해보고. 오빠 전참시 발삼 어떻게 된 거예요? 아니 아직 뭐 연락이 근데 연락 오면 준비해야죠. 연락 오면 진짜 준비해야지. 준경이 형 안녕하세요. 뷰민라 스포 가능해요? 아니요, 불가능할 것 같아요. 옷은 며칠 동안 같은 옷이에요? 다른 거 입다가 한 번 더 입은 거예요. 콘서트 언제 스포 해줘요? 콘서트는 12월 중순 초중순 시작하지 않을까? 다시 농구하세요? 제가 한번 다리 다치고 농구를 쉬고 있는데 조만간 이제 다시 시작할 것 같아요. 무슨 운동하러 가세요? 헬스하러 갑니다. 호서대에서 만나요. 옆 동네에 온다니 깍. 알겠습니다. 전국 투어예요? 일본도 와줘요. 가고 싶다. 오빠 배드민턴 해요. 배드민턴 좋지. 요즘 살찌셨죠? 아니요, 막 그렇게 찌진 않았는데. 헬스장 24시에요? 한번 확인을 해봐야 돼요. 서울에서만 하나요? 아닐 것 같아요. 오빠 테니사 잘 쳐요? 테니사? 그게 대체 뭐죠? 테니스 아닌가요? 테니스 아예 못 쳐요. 날씨가 많이 추워져서 감기 조심하세요. 네, 감기 조심하세요. 님도요. 부어 보여요. 오늘 힘들었어요? 좀 피곤하긴 한 것 같아요. 김민아님 안녕하세요. 나중에 기회되면 같이 작업하고 싶습니다. 오빠 저희 브랜드 옷 입어주세요. 예뻐요. 어떤 브랜드인지도 얘기 안 하고 지금 입어달라고 말씀하시는 게 누구 놀리는 것도 아니고. 오빠 따라서 머리 쿨 블랙 했어요. 잘하셨어요. 오빠 라방 처음 들어와요. 잘하셨어요.
좋아해요. 저도 좋아해요. 아, 이제 저는 30분이 돼서 슬 나가보도록 할게요. 운동하러 가야 돼가지고 내일 그래도 예쁜 모습 보여드리려고 가는 거니까 좀 봐주세요. 아셨죠? 더 좋은 모습 자주자주 보여드릴 수 있게. 전 운동하고 올게요. 안녕.